నమస్తే, నేను మీ కేఎస్ నాయుడు. నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. కూటమి ప్రభుత్వం ఏర్పడిన తర్వాత 104 ఉద్యోగుల యొక్క జీతభత్యాల విషయంలో అలసత్వంగా ఉందన్నది వాస్తవం. ఎందుకనంటే 104 ఉద్యోగులు ఏం చేస్తున్నారంటే గత 2-3 నెలల నుంచి జీతాలు సరిగా ఇవ్వడం లేదన్న ఉద్దేశంతో కూటమి ప్రభుత్వానికి అనేక సార్లు వచ్చేసి రెఫరెండాలు ఇచ్చారు. అయినా కూడా ప్రభుత్వం నుంచి ఎలాంటి స్పందన లేదు. దానికోసం వచ్చేసి వీళ్ళకి రిక్వెస్ట్ లెటర్స్ కూడా నెంబర్ ఆఫ్ టైమ్స్ ఇచ్చినా కూడా ఫలితం లేదని అంటున్నారు. అయితే వీళ్ళ డిమాండ్ ఏంటంటే 104లో పనిచేసేటటువంటి ఉద్యోగులు ఎవరైతే ఉన్నారో వాళ్ళందరినీ కూడా అవుట్ సోర్సింగ్ ప్రాతిపదికన ఉద్యోగస్తులు ఎవరైతే ఉన్నారో వాళ్ళకి జీతాలు ఇవ్వాలి, జీవో నెంబర్ 7 ప్రకారం మాకు చెల్లించండి అని చెప్పి డిమాండ్ చేస్తున్నారు. అయితే కూటమి ప్రభుత్వం దీని మీద సానుకూలంగా ఉంటుందా ఉండదా అనేది అది ప్రభుత్వం తిన్నది. కానీ 104 ఉద్యోగులు ఎవరైతే ఉన్నారో వాళ్ళకి న్యాయం చేయాల్సినటువంటి బాధ్యత మాత్రం కూటమి ప్రభుత్వం మీద ఉంది.